ওবা, কারণ তো একটাউ, আমার কইনা কই? কইনা কিতা? কইনা পাইতে কই? যখন বুলে দামান অইলো গি চুঙ্গা না, না বুঙ্গার কারবারি, তখন এমনেউ তারা না করি দিলায়। I love you. সেটা বি না, I love you. Yes, না, বাড়ি। অখন আমার কথা হুনো, চাচা, তুমি কিতা কইনা দিতে পারবায় নি? কইনা নুন মানছি মানে না, কইনা মানে না, কইনা। তাইলে তুমার টেকা নাই কেনে? টেকা এগুন তো রে বাবা, আমার না বা, তোমরা করো না, তোমরা নানা বাড়ি। আমি যাইতাম পারলাম, আমার নয়া বাড়ি তলে তো আগে থেকে তাই। দূর। সুমনা, সুমনা নানা বাড়ি নাই। আমরা গেলাম মাইন করা। তুমি কুন হেরেদি, কুন হুরেদি কইনা দেখিলায় রে বা? এরে হুনো বেদনা, এখান কথা কও। তুমার দুই চউখে লাগাইয়া, চাইর চউখ লাগাইয়া তুমি কইনা দেখতা পারতায় নায়। কিন্তু ভাইয়ে দুই নয়ন লাগাইয়া অনে দেখিলিমু। আর ভাইর কাছে বালা লাগি গেছে। বা হুনো, অলিচ্ছা, তুমি যেহেতু মুরব্বি এলাকার, মন্তাজ চাচারে কইও বাবারে, ভাইরে, টেনাইর ফুয়া মনাইর বালা লাগি গেছে তুমার হুরি, অগুতারে সুন্দর সুবাদে তার কাছে বিয়া দিলাও, আর তুমি বিয়া দেও না, হে জুরে বিয়া করবো, তুমি আটকাইতে পারতায় না। বুঝছো? অখানতা কইয়া দিও। যা, আট। শেষ। আমার হাত থাকি আজকে বেটারে কেউ বাঁচাইতো পারতো না। পুরা জেলান শেষ, শেষ। ও ভাই, ও ভাই। এই কিতা রে? মাইজি আর বাবায় কইলা, আমারে সব সময় দেখিয়া রাখতায়, লগে লগে রাখতায়। অখন দেখি আমারে থইয়া যাওগি রে বা। অখন আমি আগাত গেলে, মুতাত গেলে তোরে কিতা লইয়া যাইতাম নি? তোর বিবেকে কিতা কয়, হ্যাঁ? অখন যাইরায় মাইরো। তুমারে যুদি তারা মারিলায়, বাদে আমারে কে দেখবো? আমি এমনেউ এতিম অবলা। ঠিক আছে, আয়। কথা আবার খারাপ কইছস না। হ্যাঁ ভাই। মন্তাজ চা? ও মন্তাজ চা? মন্তাজ চা ঘরো নি বা? ও, এ তোর বাপ কই রে? মান্ডুত লেঙ্গুত, মুখ সামলাইয়া মাইতে, ব্যবহার সুন্দর করি করিও, ইখান পেট্রোল করি বাড়ি। কিতা কইলো রে? Yes, yes, no, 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 no. মান্ডুত লেঙ্গুত। I love you two, two, three, three. এ বা, তোর বাপ কই? বাবা বাড়িত আছইন। ও মন্তাজ চা। হ্যাঁ? ও, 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 বা। কিতা বেটা? তুমারে ডাকি হুনো আনি, তুমার কানে ই উলি লাগাইলে কেনে? I love you. আমার বাড়িত আইয়া ই উলি লাগাইলে। উলি লাগাইলে তুমি জানো না? বাতিজা ডঙ্গা বাতি, আইয়া এমন আউকা আউকাইলে, কারণ কিতা রে? ওবা, কারণ তো একটাউ, আমার কইনা কই? কইনা কিতা? কইনা পাইতে কই? যখন বুলে দামান অইলো গি চুঙ্গা না, না বুঙ্গার কারবারি, তখন এমনেউ তারা না করি দিলায়। তুই তো বুঙ্গার কারবার, তুই বেলা কামাও না কেনে? Shut up you. I love you. হ্যাঁ? Shut up you না, I love you. তোর বেটা বেদিশা না কেমন, তুই মাতিস না। তুই মাতলে তিনটা ফালাইবি। ওবা, হুনো চাচা, এখান কথা কই। মাতলে বেজার অইযিবা। কথার লগর কথা অইলো গি চাচা, আমার পেশা, আমার কর্ম অইলো বুঙ্গার কারবার করা। অখন আমি পেশা ছাড়মু কিলান, আর যুদি ছাড়ি দিতে খাইমু কিতা করি? খালি তো বুঙ্গার ব্যবসা কররায় না তুমি। তুমার ওই যে তো কইনা মুটা, তে সুন্দর, তে চুল লাম্বা অইতো, তে হলো অইতো, তে একবারে গুড়িয়া নইতো। হকলতা তো আর পাইতা নায়, ইখান তো আর বিয়া করন না রে বাবা। একর ভিতরে হকলতা পাইতা। ওরে বা চাচা, অখান তো আমার ভাইরে বুঝাও। আমার মায় বাপে মরার আগে কইছইন, সব সময় তানর লগে লগে রাখতা। তাইন আমারে হনো হনো যেছাখানো থইয়া যাইন গি চাচা। ওই, ওই, yes, না, very good. Shut up you. I love you. ইয়াল্লা, ও ভাই সাহেব, দূর, দূর বন্ধ করো, বেটা, ইগুরে তো যাইলে না, ও উল্টা পাল্টা মাতের। আমার ইগে কুন সময় তলা লামাইলিবো, কামড় মারি, বাতিজা ডঙ্গা বাতি। চাচারে বো, চাচার মাতিয়া লাভ নাই, বুঝছো নি? তুমি চাচা আমারে বাঁচা। কথার লগর কথা অইছে কি, আমার বাপ টেনাই মিয়া মরতে সময়, বুঝছো নি, আর মাইজি মরতে সময় উঠিয়া কইলা, "মনাই রে, মনাই, হুন একটা কথা, একটা আবদার রাখি।" কইলা, "মাইজি কিতা বাবা, কিতা কওছা?" উঠিয়া কইরা, "আমরার এক ফুয়া বেদনা লগে বিষ তোর কাছে থইয়া যাইয়ার, সমঝি আমরা দুনিয়া ছাড়িয়া যাইয়ার। আমরার ফুয়া গুতা তোর লগে লগে রাখিস।" আর এই টিভিতলাই হুনিলাইছে হুরু থাকতে। অখন চাচা আমি আগাত গেলেও হে লগে যায়গি, আমি মুতাত গেলেও হে লগে যায়গি। অখন আমি বিয়া করাতে আইছি, ও হে লগে লগে, বুঝছো নি? অখন দিনে রাইতে 24 ঘন্টা আমার লগে থাকে। আমার যে পার্সোনাল একটা বিষয় আছে, পার্সোনালিটি আছে, ইটা হে বুঝেও না। কথার লগর কথা অইলো গি, চাচা আমার জান বাঁচা, কইনা কই? ইয়াল্লা, কইনা তুমি পাইতা না, তুমার যে আমল খাইতা, তুমি চুঙ্গা ব্যবসায়ী না, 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 আমি না বুঙ্গা। ও বুঙ্গার কারবারি, বুঙ্গা উঠলেও মানুষের ডর। কিতা? এই, Yes, না, very good. অখন আমার কথা হুনো, চাচা, তুমি কিতা কইনা দিতে পারবায় নি? কইনা নুন মানছি মানে না, কইনা মানে না, কইনা। তাইলে তুমার টেকা খাইছো কেনে? টেকা এগুন তো রে বাবা, আমার পরিশ্রমর। দূর মিয়া, তুমি আর টেকা দিবা না, কইনা দিবা, অখন কও। ইতা ইয়ার কি? বুঝলাম না, কইয়া যাচ্ছে, কইনা কইবা। বাবা রে, পুত, অখন তুমার কওয়া যাইতো না, কইনা পাইলে তুমি সময় মতো কইবা না, আছেন রে। আর সুবিয়া। মাতা, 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 আল্লাহ, রুয়া চুঙ্গা কারবারি না, বুঙ্গা কারবারি। ও বাবা, এবারে কইনা পাইলো। ইগু বেটা আলবে, ও আখতা কুন টেকার নেশায় মারছে, উল্টা পাল্টা দৌড়ে রি, কইনা বুলে পাইছে। যা, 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 কইনা লইয়া উঠি রে, কইনা লইয়া উঠি রে। ও ভাই, তুমি কই যাও? ও ভাই, এদিকে আয়, ও কুন ভাই যায়? ও ভাই, এদিকে। আরে রে, না রে। সুবিয়া। এ? ও ভাই। এ? কইনা কই পাইলায় বা? কইনা পাইতে তুই আস না কেনে? ও বা। হ্যাঁ? কই পাইলায় কইনা? আমি দেখলাম না। তুই দেখবে কিলান? তুই দুই চউখর মাঝে চাইর চউখ লাগাইলে কইনা দেখতে পারতে না ভাই। কিতা বেটা মনাই? হ্যাঁ? তে তো ইবার বিয়া খাইলতাম পারবো। বিয়া তো খাইলিবায় বেটা। তবে হে আর মন্তাজ আলীর লগে নায়, মনাই মিয়ার বিয়া, মনাই মিয়া নিজে ঠিক করবা, তুমি জানি খাইবা রুস্ট। কইন্যা কে বে? বাক্কা দিন পরে রে বা তোর কইন্যা পছন্দ অইলো, বিয়াও লাগলো। ও চাচা, কইন্যা উইন্যা এখনো ঠিক অইছে না, ইটা ভাইর মাত তো, বেইল বেরেক ছাড়া। এ বাছা, গর্দিশ অখান খুলছাই। ওই না, খুলছি, খুলছি। ওয়াল্লা, ওয়াল্লা। মাইজি আর বাবায় মরতে সময় উঠিয়া কইলা, "মনাই রে, এ মনাই, ও আমরার বেদনা গুতারে দেখিয়া রাখি তোর ফুরু ভাই, অতার লাগি ভাইয়ে তুমারে মায়া করি রাখছে, এর লাগি তুমি তো ভাইর বান কাটতায় না, হে?" এ বেটা, এই, হে বান কাটলো কিলান? এ তো হাছা কথা কর, তোর তো বেল বেরেক ছাড়া, কইনা কই পাইছো? কইনা রে বাবা, অইছে গিয়া রে মন্তাজ আলী চাচার ফুড়ি। বেটার ফুড়িরে দেখিয়া আমার দিলর মাঝে একটা বাড়ি মারি যে ওলান বালা লাগছে, ইতা কওয়ার মতো না, নজর গাড়ি গেছে, বুঝছো নি? অখন হে বেটা যুদি রাজি না অয়, তাইলে বেটার ফুড়িরে আমি বাগাইয়া লইয়া বিয়া করমু। ওহো, ও মন্তাজ আলীর ফুড়ি নি? ইগু নু হুরুত আছে, তাইর নানা বাড়ি গেলো গি। ই কুনদিন আইলো? ওরে বাবা, ইগু তো তাইর নানা বাড়ি আছে না, আমি তো জানি না। আমি তো কই মন্তাজ আলী চাচার কুনু ফুড়ি উড়ি নাই। আর যেমনে দেখছি আনি আমার কই জান গেছে গি তাইরে দেখিয়া। ও ভাই। হ্যাঁ? ই কইন্যা কুনবায় দেখলায় বা? আমরা গেলাম মাইর করাত। তুমি কুন হেরেদি, কুন হুরেদি কইন্যা দেখিলায় রে বা? এরে হুনো বেদনা, এখান কথা কও। তুমার দুই চউখে লাগাইয়া, চাইর চউখ লাগাইয়া তুমি কইনা দেখতা পারতায় নায়। কিন্তু ভাইর ইয়ে দুই নয়ন লাগাইয়া অনে দেখিলিমু। আর ভাইর কাছে বালা লাগি গেছে। বা হুনো, অলিচ্ছা, তুমি যেহেতু মুরব্বি এলাকার, মন্তাজ চাচারে কইও বাবারে, ভাইরে, টেনাইর ফুয়া মনাইর বালা লাগি গেছে, তুমার হুড়ি অগুতারে সুন্দর সুবায় তার কাছে বিয়া দিলে, আর তুমি বিয়া দেও না, হে জুরে বিয়া করবো, তুমি একটাই তো আর বুঝছো, অখানতা কইয়া দিও। এই আয়, আয়। শেষ, মন্তাজ আলীর কাম শেষ, হকুনর চউখ পড়ি গেছে, হে বাগাইয়া ঠিকউ আনবো। ভাই ভাই রে বলে আমি কোরবান দিলাম। এই, ইটা করে রে, কিতা? ওই, বাবা, যা। তোরে মুখ কান বন্ধ করো, গান, গান গাইরে, আমি কত বড় হিসাব করা। কিতা হিসাব করবি? আচ্ছা বাবা, কি? তুমি মনাইর কইনা দেখার লাগি কত দৌড়াদৌড়ি করলায়, কত টেকা পয়সা খাইলায়। কি? বালা এগু কইনা পাইলায় না। কি? কিন্তু আমি অনো হিসাব মিলাইয়া পাই না, এ কইনা পাইলো কই, কইলো যেন কইনা পাইছে। তো অখান গিয়া তুই বুঝ। না, না, ও ভাই। গিয়া তুই বুঝি যা। হরি, হরি, গুলাম এই, এই, বাচ্চা, এই। তোর বাচ্চা কি বাড়ি? কিতা রে মন্তাজ, ব্যবসা বাণিজ্য ঠিক মতো চলের নি? ব্যবসা ঠিক মতো চলের, তুমার লাগবো নি? বাতিজা ডঙ্গা বাসি। দূর বেটা বিয়ামল, আমার কিতা অখন ই বয়স নি? তোরে এখান মাতলে রে বস না, পাঁচখান মাতর। এর লাগি তোর লগে মাতার ইচ্ছা অয়। তুমারে কে কে কইছে ঠিক ঠিক বাবার লগে মাতার লাগি? আন্ডা আন্ডার মাতরাম না, তুমি আইলে এখানে মাঝখানে, বাবা তাড়াইলা। এ রে, বলকে করা, তোর হুয়া তুই বন্ধ কর। পুরান চাউল ভাতে বলে মুরব্বিন্তর মাঝখানো যে গিয়ে মাতে, ইগিরে, ইগিরে, বেয়াদব, বেয়াদব বলে। বেয়াদব বলে। ওলি। কিতা? আমার বাবা কই যাইছে? যাইরাম তো তোর গেছে। তোরে যখন পাইলিলাম, রাস্তা তো মাতিলাই। মনাই তো তোরে বড় খেফাত বেটা। কুনদিন তোর ফুড়িরে কাপ করি ধরিয়া লই আইবো। কাপ করি সিলর লাখান নিবো কি বাতিজা ডঙ্গা বাসুন, মানে কিতা বুঝাইতে চাইরে তুই আমারে? বুঝাইতাম চাইরাম অউ কথাউ। তারে তো কইন্যা দেখাই দেখাইয়া তুই বউত টেকা খাইছত। কইন্যা তো আর দিতে পারলে না। হে তোর বাড়িত গেছিল, গিয়া তোর ফুড়িরে পছন্দ লাগি গেছে। কুনদিন লইয়া যাইবো গি তোর ফুড়িরে বাগাইয়া? ওটার লাগি তো কই দাল মে কুছ কালা হ্যায়। বাবা, হ্যাঁ? ওটার লাগি তো আমি কই, এই যেন কইলো কইনা পছন্দ অই গেছে। তুমার বেটিরে দেখলো কিলা? তো দেখলো করি কিতা অইলো? হে সুঙ্গার কারবার না, না, বুঙ্গার কারবারি বেটা, তাইন আমার ফুড়ি বিয়া দিলাইবো নি। আমি মন্তাজ আলী হুজ বলুয়ান, এর বাদে আমি মন্তাজ আলী ঘটক, আমার খাইছলত ইংরেজি বইত আছে। I am Montaz Ali the matchmaker, চিনে নি বাড়ি ইয়া কাজ করিবার লাগি দিমু। ও বাবা রে, বাইরে, তোরে আমি বুঝাইতাম পারতাম নায়। হে আমারে কইছে তোরে খবরটা কইতাম, অউ কইলাম। হে কিলা নিবো না নিবো, ইগু তার ব্যাপার। ওটা মগর মুলুক নি, সেঙ্গর মুলুক ভেঙ্গে খাইলিছে নি, মন্তাজ আলীর ফুড়িরে তাইন নিতা গি আল্লার হুয়া, এখনো মন্তাজ আলীর একটা স্ট্যাটাস আছে। লাঠি আতো থাকলে এক গার হওয়া থাকে, কই যাইতায় যাওগি, তুমি তাইন তামেশ কি রকম? আমারে রায়বার বুঝিয়া মনে করো আমি একবারে দুর্বল, জি নয়, আমার অনেক পাওয়ার আছে, যাওগি। নিলে বুঝবে নে। ওই, এ, বাতিজা ডঙ্গা বাসি। যাইতা গি আর তা করিলিতে আমার বাড়ি। এই, এই। হরি যা, হরি যা, হরি যা, হরি যা। হ্যালো, মনাই নি রে? ইয়া আল্লাহ, তুই যে চিন্তা কর রে, চিন্তা করলে তো অইতো নায়। বুঝছস না কেনে? আমরা এক গাঁও থাকি। না রে বা, শুনো, আমি তোর লগে নাই। তুই বুঝ আমার কথা। না, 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 অইতো না, অইতো না। হ্যাঁ? আরে না করলাম না, অইতো না, বুঝছস না। রাখ, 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 ফোনটা রাখ, রাখ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বেটা, কার লগে মাতস? মনাইর লগে বা। মনাইয়ে কর মন্তাজ আলীর ফুড়ি বাগাই নিবগি। কইছে যেন হে বাগাই নিবগি, হে নিবগিউ। হে অইলো এক রুকা ফুয়া। ও বা চাচা, দুইওজন তো আমরার গাঁওর। তারা যদি বেজাল করে, আমরা তো সমাধান করতে অইবো। না রে বা সোনা, আমি ইতাত নাই। মন্তাজ আলীর খাইছলত খারাপ। কিতার লাগি এ কইনা দিতো পারতো না, তার বাড়ি টেকা খায়। ও বা চাচা, যারা রায়বারি করে, কিছু কিছু রায়বারে একটা মাতে হাছা, 10টা মাতে মিছা। ইতা মাতো ধরলে অইবো নি? অইতো না কেনে? আমার মনে কয় মনাইর দিলো ধরিলাইছে। এ বাগে লইয়া যাইবোগিউ। যদি মনাই ইলা ঘটনা ঘটাইলায়, তে তো বেড়া লাগি যিবো। বেড়া লাগলে লাগউক, হে শিক্ষা পাউক। বিয়া একটা লাগাইতো পারে না, মানষর খালি টেকা খায় কেনে? ও বা চাচা, আমি তুমারে কইলাম, তুমি সমাধান করতায়। এখন দেখা যায় তুমি উল্টা পাল্টা মাতো। মাতমু না নি? তুমি তো মন্তাজ আলীর পাল্লাত পড়ছো না, পড়লে না বুঝলায় অনে। আমার ইতা দরকার নাই রে বাবা, আমার যখন বিয়ার সময় অইবো, আমার বাপে যেখানো বিয়া দিবো, আমি ওখানো বিয়া করমু। অউ তো আইলায় জাগাত, মা বাপে যেনো বিয়া দিবা, অনো বিয়া করিও। আচ্ছা। ইলা আবার ধরিও না। না, না, সালাম আলাইকুম। ওয়ালাইকুম সালাম। ও দেখো, আবার ফোন। হ্যালো। অয়, অয়, আচ্ছা, আচ্ছা। বুঝছি, না, না। হুনগা বেদিক নাই না। তুমি আর নানা বাড়ি নাই বিনে আটি আটি যাইতে পারতায় না। শেষ। বাবায় একবারে তুমারে মনাইর ঘরো দিলাইবা। মনাইর ঘরো দিলাইবা? মানে কিতা? অউ যে সকালে এক বেটা আইছিল, অউ বেটা নি? বেটা কইস না, বেটা কইস না গো বইন, তার গেছে নানি যত টেকা, ফার যারা মেলে নানি জোর ধরাইয়া পড়ে। এরে, তুই নানি তার ঘরো গিয়ালে নানি, আমারে নানি লুকাই লুকাই টেকা দিস, তে টেকা দিবে, 10 টেকা দিবে, 60 টেকা দিবে আমারে। ও, বুঝছি, বুঝছি। তুমরা চাইরায় মনাই বেটার গেছে বিয়া দিলাইতায়, নায় নি? না, না, ইতা অইতো নায়। আমি অখন বিয়া শাদি বইতাম নায়। ও কোন বেজতি করে ফেলি গুনানো? বেটার নানি যত টেকা পয়সা, তখন ফার যারা মেললি নানি টেকা পয়সা লটকে লটকে পড়বো। তুই রাজি অই থাকো, বইন। না, আমি রাজি অইতাম না, শেষ কথা। আমি বিয়া বইতাম নায় অখন। না, তুই বইবে, তোর বাপ বইবো বিয়া। তুই রাজি অই থাকো, যত টেকা পাইবি তার। এ গিলাম বাচ্চা। কিতা বাবা? এ গিলাম বাচ্চা, খালি টেকা পয়সাই অইনি। অখন যদি আমার ফুড়ি তাটা নাঙ্গা দে, মানষে কইবা আমি খাইয়া তার গেছ থাকি হইদ করিলিরাম। আমি চাই না মানষর গেছে বদনামি অইতাম, আমি চাই আমি 2 টেকা রুজি করলে আমার 2 টেকার উপরে চলাফিরা করতাম। বুঝছস নি কিতা কইছি বাবায়? বাতিজা ডেঙ্গা বাসি। ওই দেখ, আব্বায় ঠিকই বুঝছইন। আমারে আমরা বুঝছো, তোর বাপে কুনটাও বুঝছইন না। অলিসায় যেলা কইছইন রে সোনা। আর যদি মনাই নানি ও কওয়া মতো নানি ওলা করিলাই নানি, তে তো বিপদো পড়ি যিবা বাবা। কিতা বিপদো? যত টেকা আইনা খাইছো কইতে পারবায় নি। গুলাম বাচ্চা, কেনে? আমি মাগনা টেকা খাইছি না, পরিশ্রম করিয়া খাইছি। পরিশ্রম সৌভাগ্যের প্রসূতি, বিনা পরিশ্রমে কুনু কিছু অর্জন করা যায় না। গাড়িয়ে সিলেট যাইতে অইলে ভাড়া লাগে, মুল্লারে আরজি দিলে তাবিজে কাম করে। আমি রায়বাররে টেকা দিছইন, আমি তার লাগি কইন্যা দেখছি, ও তার লাগি আমার দুষ নি? বাতিজা ডেঙ্গা বাসুর। বাতিজা ডেঙ্গা বাসুর কই না বাবা, ডেঙ্গা বাসুর। অখন যদি মনাইও কাম করলে কিতা করবা? আব্বা, আমি কুনতা বুঝরাম না, বুঝছো নি? আমি অনো আইয়াও ভুল করছি, আমি আবার নানা বাড়ি যাইমু। ওই গো মাই, ওই তুই যেনো আসলে তোরে হনো নিয়া থওয়া লাগবো। হকুনর চউখ তোর উপরে দি পড়ি গেছে। মন্তাজ আলীর ইজ্জত লইয়া বাদে ছিনিমিনি খেলবো মানষে। তুই যাইবে গি তোর নানা বাড়ি। বাবা, নানা বাড়ি যাইবে গি কইলে অইতোই না। মনাই বেটা অইলো গি নানি পাতালর বালুকন্ডা বেটা। তুমার ফুড়ি যদি নানি পাতালর তলে বাড়াই দেয় নানি, অন থাকি কুদিয়া লইয়া বাড়াইবো। আমি কে? হ্যাঁ, বাবা। আমার নাম কিতা? মন্তাজ আলী। কিতা? আমি বর্তমানে কিতা করিয়া যাইরাম? তুমি ড্রাইভারি করিয়া যাইরা। ড্রাইভারি করিয়া যাইরাম। আমি মন্তাজ আলী ঘটক। আমার খাইছলত ইংরেজি বইত আছে। I am Montaz Ali the matchmaker. তানরে বাড়িয়ে আনি বিদা করি ফালাই দিমু। বাতিজা ডেঙ্গা বাসি। কোন বইও আছে? অইছে রে বসু না। আমি ইতাত নাই। আব্বা, তুমি একটা গাড়ি আনো। আর বিদায় করো আমারে ইন থাকি। ওই গো মাই, ও রহমত আলীর টমটম আনিয়া ডাইরেক্ট রিজার্ভ করি তোরে বাবা, এবার টাইম না নেওয়া বাড়ি। যা, কাপড় চোপড় আটাকি যা, কাপড় চোপড় আটাকি যা। বাবা, আমার কথা চিন্তা করে তুমি। তুমি কিতা কইরা? অখন তুমার ফুড়ি লইয়া যদি বাগে যায় কি? এই কি গিয়ে যাইতো কি? ও মনাই বেটা। এই? পাতালর বালুকন্ডা বা। এই হাতা কই যায়নি? ও। ওলা বাড়ি দিমু তোরে, বুঝছস নি? আর কলতা বাড়াই তোরে কিতা হুচি ওরা বা কিন্তা করা, তাবিজ করা, পানি ওরা খাবাইছে নি? বাবা, যত টেকা আনি, পার ধরে মেলু নাই, যত টেকা পড়ে। আমার কান্দা থাকি এড়ি যা। আমার বইনরে বিয়া দিলে যত টেকা দিবা। আমার কান্দা থাকি। দেও, টেকা দিবা আমারে। ঠিক আছে, টেকা দিবা। মানে, আমার বইনে দিবা। কি করে রে, বইস আমার দাম হইছে রে বাচ্চা। দাম হইছে রে বাচ্চা, গেলে নি রে, হইয়া আমার। বাবা, তোমার লুঙ্গির তলে কি দাম? আমার লুঙ্গির তলে বড় গোয়াল মাছ, বড় গোয়াল মাছ, বেফাইসার, বেফাইসা কুয়ার। না, না, ইতা মনে কর মশা মাছি নায় বাবা। তোমার লুঙ্গির তলে হাছাউ গোয়াল মাছ। এরে গুলাম বাইচ্চা, বুঝছস নি? বালা অইলে বালা বুলি, খমিন অইলে গালি। খমিনরে চলাইও না গো, খাইবায় জুতার বাড়ি, প্রাণ সই গো সই। বুলবুলিয়ে বড়ই খাইলো, লবণ পাইলো কই? গুলাম বাইচ্চা, খমিনরে চলাইস না, যাগি। যাগি কান্দা থাকি, যাগি ঘর খানো যাগি। বাতিজা ডঙ্গা বাসুর। আমি ঘরো যাই। হয়, হয়, হে, ঘরো, গা, গা, গা। ও ভাই, গুলাম বাইচ্চা যাগি, আমার ফুড়ি ওটা আটার। আমার ফুড়ি ওটা আটার। তুই গিয়া ওটা আটার। রে, খবিসর বাইচ্চা, জোর আর এই দিছে, হাতে তোর বাইচ্চা কুবান। আসুস। ভালা লাগে না। হাছাউ যদি মনাইয়ে কুনু দুর্ঘটনা ঘটাই দে, মন্তাজ আলীর ইজ্জত, ইজ্জত মাটি অইযিবা। নায় নি? কিতা করতাম বাসি না? ও গো পরানের পিয়া, আমার ময়না টিয়া, বছর শেষে বাড়ি এসে করিলাম বিয়া। ও গো পরানের পিয়া, আমার ময়না টিয়া, ও। রাঙ্গামাটি যাব আমরা আঁকা বাঁকা পথে, গাছতলায় বলিব কথা হাত রাখিয়া হাতে। কিতারে? মাসুদ হাসান গোপনে প্রেমের কোন যৌবনে। এই বেটা কানার বাইচ্চা কানা, অন্ধর বাইচ্চা। ও বা, আমার কালা চশমা হিগুরে দিলাইলা এখানে। দেখরা না নি? কিলান বাবু আটলের এখান চার চউখ দি আমার গাড়ি লইয়ার আমার নয়া বউরে। হট, ওরা কি আনো? মনাই ভাই, তুমি বিয়া করিলিছো? কুনদিন বিয়া করলায়? কুন সময় বিয়া করলায়? কয় তারিখে বিয়া করলায়? কয়টাত বিয়া করলায়? আমারে কও চাই। কিতা বেটা, বকরির লেদার এখানে এক চুবে যে কতখান মাতিলে, এখান এখান করি মাত, আস্তে আস্তে মাতি, কিতা লাগাইলে? ও ভাইসাব, হে যখন অততা মাতের বা, ভাবির মুখখানতা দেখাইলাও রে বা। আমি এখন পর্যন্ত ভাবির মুখখানতা দেখলাম না। ও যে কইরা নি, আমার বউর মুখ তারে দেখাইতাম, এ তো নষ্ট, চউখ দি জ্বালাই ফালাই দিবো। আমার নয়া বউ, যেমনে হে চাইবো, নয়ন গাড়িলিবো, শেষ। আর একবারও ভবিষ্যৎ অন্ধকার অইযিবো মনাই মিয়া। ও বা, নয়া বউ লইয়া যেহেতু গাঁওত ঢুকছো, আমরারে তো বিয়ার কথা কইলায়ও না, দাওয়াতও দিলায় না, আমরা খাইলামও না গিয়া। তে মুখখানতা দেখাইলাও, আর কুন জাত বিয়া করছো বা? জি অয়, মুখখানতা খুলিলাই। এ বাছা, নয়া কইনা গো, তুই ও কইলে কিতা? কইলে কিতা, এ? গাঁওর ইগুরে যুদি মুখ দেখাইলাস নি, শেষ, আস্তা গাঁও ছানি ফালাই দিবো। উঠিয়া কত জাতর মাত মাতবো, কত বিরিং করবো, বুঝছস নি? ইগুরে মুখ দেখানি যাইতো না, বাড়িত যাই কি নয়া কইনা লইয়া রাস্তাত আটা ঠিক নায়। ভাইসাব রে বা, আইও বাড়িত যাই কি? বাড়িত গিয়া হারলে ভাবির মুখ আমি একলা দেখমু নে। ও বাছা, তোরে মুখ দেখানির লাগি আমি বিয়া করছি না, বুঝছস নি? আগে যাইতে অইবো মন্তাজ চাচার বাড়িত, ওখানো গিয়া এর বাদে দেখাইতে অইবো বেটা ছাড়া আমি বিয়া করলাম কিলা। এই চশমা দে আমার ভাই। দোকান দো। লেম্বুর তলে আমার সিপাই দুলাল সাজন গো, লেম্বু তুলিও না। হ্যাঁ? বুঝলাম না। ইতা মন্তাজ চাচার বাড়ি যাইতো কেনে? কুনু রহস্য ঘটন করতাম না। আচ্ছা, যাই গিয়া আমি। ও গুলাম বাচ্চা, আজবল, ও আজবল। কিতা অইছে বাবা? খবাসতর বাচ্চা, ইগুরে টমটমে তুলিয়া দিয়াইলে কু গেছে নি, অয় নি, তা তো কুন্তা বুঝতো না নি। আমারে কুন্তা কইলে না, কইলে না, কইলে না। ও তোমার বাইতে না। খবাসতর বাচ্চা। তোমার ফুরিরে লইয়া আমি গেছি আধা পথ গেল, নুনা বাড়ি তলে। কইলে, "এই তুই থাকি বাড়িত, আমি যাইতে পারমু।" বাদে আমি আইছি রে। তোরে তার লাগি আমি হাঁটাইছিলাম। তোরে কইছি জাগা মতো পৌঁছাইয়া এর পরে তুই আইতে নাচি নাচি গেলে, বাদি বাদি গেলে। অখন আমার ফুরি কই গেলে, ইগু ফুরি মানুষ কুনবায় যাইবো, কুনবায় আইবো, তোর ই চিন্তা আছে। তোমার ফুরি নয়া জানি না, না বাড়ি? কিতা নয়া জানি? তাই নয়া জানি, তাই? বেশি পারছি না। তোমার ফুরি আমারে নিলে না, তে আমি কিতা করতাম? আমারে নয়া বাড়ি তলে ফেলাইয়া গেল, কি করলে তাই যাইতে পারবো? আর তোমার ফুরি কিতা নয়া জানি না, না বাড়ি? বুঝছি রে বা, বুঝছি। আগে যাওয়া আর অখনকু যাওয়া অনেক বেশকম আছে। অখন অকুনকলর চউখ পড়ি গেছে আমার ফুরির বায়। বাতিজা ডেঙ্গা বাসি। মাই গো সোনার মাই। পরে দেখলে বাতিজা, বাতিজা এখন ফুয়া। অকুনর যখন চউখ পড়ি গেছে, তে আমি বারবার কইলাম, তোমার ফুরি করে বিয়া দিলাই না কেনে? বিয়া দিমু, বালা জাগাত বিয়া দিমু, মন্তাজ আলীর নানি চরিত্র দেখলে বিয়ার বাড়িত এমনি উঠা কইবা, "আচ্ছা লাইঙ্গা।" আর তার লাখান বুঙ্গা কারবারির গেছে আমার ফুরি বিয়া দিতাম না, বাতিজা ডেঙ্গা বাসি। ওই তোর বলছে না, এটা মারতে না, মারতে না, তোমার মাত আমার ভালা লাগে না। কিতা মারতাম না? তোমার মাত আমার ভালা লাগে না, তোমার ফুরি দেখা তুমি বিয়া দিও। যেটুকু নানি কুনু বেটা রাত দিলে বাগ্গা যাইবো কি তো বুঝবায়। না, না, ইটা শিক্ষা দিয়া ফুরি তুলছি না, যাইতো কি যে ছাগল লগে। ইটা শিক্ষা ফুরিরে দিছি না। মনে করতো নানা বাড়ি থাকের, কুনুগুর লগে যাইবো কি? না, নি, না, না। আমার ফুরিরে শিক্ষিত আমি মন্তাজ আলীয়ে বানাইছি। বেটা রে বাবা, বেটা রে। আমার কথা হুনো। আমার কথা হুনো, দরকারি কথা। তোমার ফুড়িয়ে দেখছি ফোনর মাঝে কুনু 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 করে, আমার দিকে লগালগ খাটি। ওই, তুমি লাগাইবা, আমার জানা আছে, তুমি ওটা, তুমি ফুঙ্গা কারবারি, আর মনাই ফুঙ্গা কারবারি। তুমি লাগে ফুঙ্গা কারবারি, ফুঙ্গা করে। কিতা কইছো? না। কিতা কইছো? কিতা কইছো? কিতা কইছো? অখন ওদিকে আমার কাছে দেখো। আমার কথা হুনো। কিতা কইছো? করে যাই যা। তুমি ড্রাইভারি করো। করে আমার দরকার থাকি না নি, টেকা পয়সা খাও, হাতায় মিছা, মিছা হাতায় নি, তেল লাগাও না, টেকা পয়সা তো দিয়া খাও। আমার তো ডর করে বাবা, মনে হয় নি কোন কাম করতে গেলে। ও লক্ষ্মীর বাচ্চা, ও লক্ষ্মীর বাচ্চা, হরি যা, হরি যা, আমার কান্দা থাকি হরি যা, বাড়ি যা। যাই রে, আমার তুমি কি কইতায় না, বদনাম করিয়া দে, বদনাম করিয়া দে। যাই, বড় এক কাম করো। বাথরুমো গেলে ও বাবা, হরি যা, হরি যা, ও লক্ষ্মী, ও লক্ষ্মী। তালকুর, তালকুর কুমারী, 300 কান লাগা। কোন আলাই তুই? আমার ফুড়ি আঙ্গা করতো, আমার ফুড়ি বাইজিও গেছে কি? কপালর বাচ্চা, বেবাই যার যা তো কর। ও, আচ্ছা, আচ্ছা, ও, বললো রানী, বললো রানী, বললো রানী। এই, বও, বও, বও। কিতা বা? দৌড়স কেনে? কেনে বা, কিচ্ছু জানো না নি? না। মনাই মিয়া তো গাঁওত নয়া কইন্যা লইয়া আটরার ঘুররা। মনাইয়ে নয়া কইন্যা লইয়া ঘুরের? কইন্যা পাইলে কই? ও বা, আমি কিতা কইতাম বা? আমি কইছি, "আমারে মুখখান দেখাও বা, আমি মুখ দেখতাম।" বেটায় আমারে মুখ দেখাইতে দিছে না বা। জিনিসটা তো গড়বড় লাগের। লগে আর কে আছে? আর কইন্যা লইয়া কই গেছে অখন? লগে তান ভাই বেদনা বা। আর তাইন যাইরা মন্তাজ আলীর বাড়িত। মন্তাজ আলীয়ে যে অতদিন টেকা খাইছে, কইন্যা দিছে না, অউ কইন্যা লইয়া যাইরা দেখাইতা করি। ওহো, বুঝছি, বুঝছি। প্রতিশোধ লওয়া যার। প্রতিশোধ? কিতার প্রতিশোধ বা? বুঝতায় না, বুঝতায় না। যে কইন্যা দেখছো, এগুলো মন্তাজ আলীর ফুড়ি। মন্তাজ চাচার ফুড়ি যখন, তে তো আমারে মুখ দেখাইতা, মুখ দেখাইলা না কেনে? আর মন্তাজ চাচার ফুড়ি, তে আরবার তান বাড়িত লইয়া যাইরা কেনে? তুমি বুঝছো না নি? মনাইয়ে চাইছিল মন্তাজ আলীর ফুড়িরে বিয়া করতো, মন্তাজ আলীয়ে দিছে না। অতার লাগি বাগাই লইয়া গেছে গি, অউ দেখানিত যার। হ্যাঁ, বুঝছি রে বা, বুঝছি। তে তো হে বিরাট প্রতিশোধ লইলিছে। আর খেলা তো লাগি জমি গেছে। খেলা তো জমছে না বা, খেলা জমে কি রই গেছে। এক কাম করি, অলি মিয়ারে গিয়া কই আমরা। সকালে, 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 সকালে। কই বা ও মন্তাজ চাচা? ও মন্তাজ চাচা, আইলা রে নয়া দামান, আসমানের তারা, বিছানা বিছাইয়া দাও। তুই বলে বিয়া করে আইলে সুন্দর। Yes, yes, yes. দে সুন্দর লাল শাড়ি বা সুন্দর। খবরদার, খবরদার। কেনে? তুমি নষ্ট, তুমি যদি গরু গাছা, তাইলে ভবিষ্যৎ অন্ধকার, বুঝছো? গরু গাছা, এবার তোর বাপ কই, তোর বাপ কই, তোর বাপ কই? বাবা নি করে আছে। ও মন্তাজ চাচা, come on, come on, fast, fast. লাজিরা লাগাই দিছে। ইয়া। মানে আমি বিয়া করে নিয়ে আইতে পারবো। ওরে বাবা, খালি আমারে ডালে ডালে চক্কর দেওয়াইছো, কিন্তু আমারে এখন বিয়া করাইতে পারছো না। উঠিয়া কইছো সুঙ্গার কারবারি, বুঙ্গার কারবারি। ওই দেখো বুঙ্গার কারবারি, যে বউ লইয়া আইছে। কাম করছত রে, তে তো বুঙ্গার কারবারি ওটা বেটিন্তরে বিয়া করিলছত না কিতা বে? আল্লাহ, আমারে আর যাতাইলে না। আল্লাহ, তুমরার দাম্পত্য জীবন সুখর করুক্কা। চাচু, কার দিন সুখে যাইব রে, আবার কার দিন দুঃখে যাইব, একটু পরে বুঝবায়। তো সবর করো। ও সোনা রে, দে সুন্দর বউ, লাল টকটকা শাড়ি। তে তো মানে তোর ভাই বউ সুন্দর বউ নানি, কোন থেকে লই আইছস? ইটা কইতা পাররাম না। আমি কোন সময় ধরি বার চাইরাম ভাবির মুখ দেখতাম। অইলে দেখতা পাররাম না। তুই, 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 shut up you. I love you. Shut up you. ও ভাই, সইয়া দেখো, ই গুলামে আরক বেঙ্গা লাগাইছে, সোটা সোটা কিতা কয়, দূর মুখ বন্ধ করো, মন্না, আঙ্গা যখন করতে তোর বাড়ি লিয়ে যাইতে, আমি রায়বারুর বাড়ি কিনি। আরে বাবা, মাতিতায় তো মাতিতায়, মুখ আছে মাতিবা রে বাবা। টেকা পয়সা তো খাইতে কম খাইছো না। পয়লা উঠিছো মনা, ওয়ান টুর ভিতরে কইনা ইলাই মিলাইয়া চাচায়। চাচার কাছে এখন কইনা আছে, আপেল সুন্দরী কইনা। বাদে উঠিয়া কও আমি সুঙ্গার কারবারি, বুঙ্গার কারবারি। অখন দেখছো নি, বিয়া মনাইয়ে করি যাইছইন নি, হ্যাঁ? বউ যদি আমার মুখ দেখিলাও চাচা, ফিট অই যিবা আর উঠতায় না, তুমি অনো শেষ। এক ফিটে দম গেছে গি। তে তো আর দেখাইতে না, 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 স্যার। বাবা, বাবা, বাবা। বুঝলাম না, কে পড়ার, বলি? পড়ার অলি তুমি ইচ্ছা, অলি ইচ্ছা, অলি ইচ্ছা, অলি ইচ্ছা। ও আরো দিন দেখিলা। টেনশন নাই। অলি ইচ্ছা রে বাবু। ওরে বাবু, ও আচ্ছা। ও চাচু, খবর পাইছো না নি? খবর পাইলিবা যে বাটে আমি গেছি রে বাবা, হামলা করিয়া লইয়া খবর পাওয়ার কথা, বুঝছো নি? আইজো যজন আইতা চাইন লইয়া আইও, গাঁওর দুই একজন ময় মুরব্বিরে পাইলে তো আরো বালা, বুঝছো নি? তারা বাড়িত আছি, আইও তুমি অখানো আইলে পাইলিবায়। বুঝলাম না, ভাতিজা ডেঙ্গা বাসুর। ই আঙ্গা করছে তোর বাড়ি লইয়া যাইতে গিয়া আমার বাড়ি তো করলে তো লা করিলাত কিতার লাগি থাকে না রে। ও মনাই, এক কাম কর, তোর বাড়ি দরকার অয় আমি যাইমু নে। ইনো অকল রে, আনা যা। আরে বাবা, আচ্ছা, আচ্ছা, চাচা, তুমি তাড়াতাড়ি যাও, তাড়াতাড়ি যাও। ও, না, কিতা করতি? তাড়াতাড়ি, ওকে, ওকে। ও, তুই মুখ কান ও, বাবা। এ, বেদনা। আব্দুল আলী একটু ঘরো যাছাইন। কেনে? ঘরো যা, দরকার আছে। ঘরো যাইতাম। কেনে যাইতাম? দরকার আছে, ঘটনা অইছে গিয়া, যেহেতু নয়া কইনা লইয়া আইছি। তুই আমার বাড়ি তো ফকির যা। তুই আমার রক্তর না। তুই আমার রক্তর না, আমার বাড়ি কিতার লাগি? যা তোর বাড়ি যা রে বাবা। মিষ্টি তো আর তুমি তার খাওয়াইতে পারতা না, এখন চিনি লই যাও গিয়া ঘর থাকি, যাও। বুঝলাম না। মিষ্টি মুখ করাই দে, তোমার মিষ্টি মুখ করাই দে। তোমার বাড়ি করে। ওখানে করাইতাম চাইলাম না, তোমার তার মা বোন কেউ না। যাও, তোমার বাপে খাইছে, টেকা কম খাইছে না। যাও। ও বাবা রে, আমার ফুড়িও বাড়িত নাই, এই যে চিনি চিনি। তোমার ফুড়ি কই? ফুড়ি লইয়া তো গেল গি বা। ওখান তো আমারে ফোন দি কইছে। এ লইয়া গেছে গি? ও তো দেখো। তাড়াতাড়ি আটো। ও বেটা ভাতিজা, মুখখান দেখাইলা দেখি যে, তুই নু খালি কইতে না, আমার ইতা পছন্দ নায়, না, এগু মুটা না, এগু হতা না, এগু সুন্দর না, দেখি তুমি কি জাত কইনা। না রে বাবা, ও লিচ্ছা যত সময় আইছে না, মুখ দেখানি যাইতো না, ও লিচ্ছা। আল্লাহ, তারা তো এমনি আইবে। আইছো নি? ও। তে আর যাও, তে আর দেখাইলিমু নে, আস্তে ধীরে কইনা। ওই বেটা, তোমরা মিষ্টি মুখ করাইতে নি? ও বাবা, তোমার ফুড়িয়ে কোনা নয় চিনি দিয়া গেছে, ভাই, ইটা আমার সীমানায় কই দিয়া গেছে, তাই বাড়িত নাই, আমার ফুড়িয়ে কই দিয়া গেছে, থাকলে দিলে নে, দেখি এবলা মুখখান দেখা। ও মন্তাজ, সুমনা তো বাড়িত আছে, পাইবে নে? না বা, সুমনা ঘরো না, সুমনা নানা বাড়ি। আমি তো ইটা ভাবলাম, আমার নয়া বাড়ি তলে তো আগে গিয়া তাই। দূর, সুমনা, সুমনা নানা বাড়ি নাই। ইয়াল্লা, ইয়াল্লা, ইটা কিতা দেখাইলে রে? ও মনাই, ও কিতা দেখাইলে রে? সুমনা, এ সুমনা, তুই নি তোর নানা বাড়ি গেলে টমটমে। অখন বউ আইয়া দেখা যায় আমার বাড়ি দিয়া। চাচা, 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 ও মনাই। একটু ঠান্ডা হও, অত পেরেশান করিও না। কইরাম, কইরাম, আস্তে ধীরে কইরাম, অত গরম অইও না, হাউতাশ করো কেনে? যেখান অওয়ার তো অই গেছে। কিতা অই গেছে? এ সুমনা, কুনতা দেখি মাতস না? ও আব্বা, আমি আর কিতা মাততাম? মানুষরে ঠগাইয়া কম টেকা খাইছো নি? আর মনাই ভাইর গেছে গিয়াও তো কম টেকা তুমি খাইছো না। মন্তাজ চাচা, তোমার ফুড়িয়ে আমারে চিনছে, তাই বুঝছো। তার ভিতরে নীতি আছে, নীতির বইন কান্তি আছে, আর কান্তি নীতির মা বিবেক আছে, আর বিবেকর চাচা বুদ্ধিও আছে, বুঝছো নি? তাই ফুড়ি বালা, তার ভিতরে নিয়ম নীতি, কান্তি বিন্তি সবতা আছে। বল ইচ্ছা, মুখো মেরা ফিটা হারাইলা কেনে, মাততে। ও বেটা, মাততাম আর কিতা রে ওয়া? দাওয়াত উওত নাই, খানি উনি নাই, বিয়া করি লইয়া আইলে। কিওর বিয়া, কিতার বিয়া, ইতা কিতার মাত মাতায় আমি জানি না। ও সুমনা, সব পারি করে আয়, ওতা খুল, তোর আগর ড্রেস লাগা। বালা অইছে। আমার বইন আমারে টেকা দিবো, 13 টেকা, 6 টেকা, 6 টেকা। এক বোন, এক বোন। চাচা, হুনো, অত উল্টা পাল্টা মাত মাতিও না, তোমার ফুড়িরে জিকাও। তাই যদি কয় না, আমার সংসার করতো না, আমার কাছে বিয়া বইতো না, আমি তোমার ফুড়ি দিয়া যাইমু। বাপ, তুই কিতা হইছে? তুই কিতা ঘুরে যাচ্ছিস? ওই আব্বা, তোমারে ঠিক করার লাগি আমি মনাই ভাইর গেছে বিয়া বইমু। ভাই গো বইন, তুই ঠিক কথা কইছস। বাবারে ঠিক করতে হইলে তুই মনাই ভাইর গেছে বিয়া বইতা। তো টেকা বাবায় খাইছইন রে, তুই না করে বাংতি থাকি জড়িয়া অত টেকা খাইছইন বাবায় রে নি। বিয়া বইতা, বিয়া। অগুইন, অগুইন কিতা মাতে, তারা হকল দিয়ে কই গেছে। এক নাই, আমার বইনরে নি, তোমার প্রতি দেন তাই বিয়া বইয়া দিবা। ও, লিকুনটা মাতিয়ে। আমি আর কিতা কইতাম রে বস না। তোর ফুড়ি যখন রাজি, মনাইর গেছে বিয়া বইতো, জোড়াতালির বিয়া দিলা। দিলা।